ఏం చేయాలి? వరంతా వన్నది ఈ పన్నవారిని గిట్లా లేవట్టుకుంటా గిట్లా వద్దామని ఇద్దరు ముగ్గురిని పిలుస్తానికి పోతే పన్నవర్లు అంతా పాములు ఉంటాయి, అన్ని ముండ్లు ఉంటాయి. నీ ముండ్లు గుచ్చితే నువ్వు ఇచ్చిన కైకిలి సెప్టీకి అవుతాయి, ముండ్లకి అవుతాయి, ఆ సూదులకి అవుతాయి. నువ్వు ఇచ్చే పైసలను బట్టిరి ఒక్కళ్ళు రారాయే. ఇక సెల్లు చేత పట్టి టిక్కు టక్కులు చూసి పంజాబ్ డ్రెస్సులు ఫ్యాషన్ అన్నారు, ఇప్పు కటింగు ఇస్తామన్నారు, లక్షణంగా సీర గట్టేదే లేదు, జగదీలో మాకంటే అందంగా లేదని మీ హీరోయిన్లు ఎవరన్నా ఉంటే ఒక్కటే గుంట వరిగోసి పొమ్మను, వాళ్ళ ప్యాషన్ ఎందో మాకు చూపెట్టి పొమ్మను. ఒక్కటే గుంట వరిగోసి పొమ్మను, వాళ్ళ ప్యాషన్ ఏందో మాకు చూపెట్టి పొమ్మను. మా కడుపు తిప్పాల వాళ్ళకేమక్కారా, వారంతా కొట్టుకుపోయి గోలిత్తన్నాం.